ప్రైజ్ లార్డ్. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా నీకు వందనాలు, స్తోత్రములు తండ్రి. మాతో నీవు మాట్లాడి మమ్మల్ని బలపరిచి నడిపించండి. ఈ దినమున మన ప్రభువా మరి త్రాగుడు గురించి కొన్ని మాటలు నీ వాక్య ధ్యానం నుంచి తెలుసుకుంటుండగా నువ్వు మమ్మల్ని బలపరిచి నడిపించి, ఇదిగో ప్రభువా మేము ఎలా వాక్యానుసారం నిలబడాలో నీ కృపను దయచేయండి. అనేకులను అన్యులు కూడా మారడానికి నీ కృపను అనుగ్రహించి మన యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి, ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రభువైన యేసుక్రీస్తు నామములో వందనాలు తెలియజేస్తుంటున్నాను. మరి ఈరోజు మనము ధ్యానాంశము మద్యపానము ద్వారా మత్తులై ఉండకుడి, త్రాగుడు. ఈ త్రాగుడు గురించి బైబిల్ గ్రంథంలో హోషేయ గ్రంథము 4వ అధ్యాయము 11వ వచనంలో మనం చూసినట్లయితే, వ్యభిచార క్రియలు చేయుట చేతను, ద్రాక్షరసము పానము చేయుట చేతను, మద్యపానము చేయుట చేతను వారు మతి చెడి ఉండిరి. ఇక్కడ స్పష్టంగా తెలియబడతా ఉంది ఏంది అంటే, వ్యభిచారము క్రియలు చేయుట చేతను, ద్రాక్షరసము పానము చేయుటను. ఇక ద్రాక్షరసాన్ని త్రాగడం, ద్రాక్షరసం ఏంటంటే మద్యపానము వైన్స్ చేతను వారు మతి చెడిరి. అంటే ఇలా చేయడం వలన మతి చెడి ఉంటాము. ఎఫెసీలకు రాసిన పత్రిక 5వ అధ్యాయము 18వ వచనంలో ఇక్కడ వాక్యం సెలవిస్తుంది, మరియు మద్యముతో మత్తులై ఉండకుడి. చూడండి, మద్యముతో మత్తులై ఉండకుడి, దానిలో దుర్వ్యాపారము కలదు, అయితే ఆత్మ పూర్ణులై ఉండుడి. అంటే మద్యముతో మత్తులై ఉండొద్దని దేవుని వాక్యం సెలవిస్తుంది. ఈ రోజులల్లా మద్యము తాగుతూ మత్తులై ఎలాంటి పరిస్థితిలో ఉన్నారంటే, అనేకులను చంపుతూ ఉన్నారు, కొట్టుకుంటూ ఉన్నారు, తిట్టుకుంటూ ఉన్నారు. రకరకాల పరిస్థితులు కూడా ఈ మద్యము ద్వారా ఏర్పడుతూ ఉన్నాయి. అయితే ఇవన్నీ ఏమంటారంటే శరీర ఆశలు. అందుకనే గలతీలో రాసిన పత్రిక, గలతీలో ఏమంటాడంటే, గలతీ రాసిన పత్రికలో వ్రాయబడి ఉంటుంది, శరీర కార్యములు స్పష్టమై ఉన్నవి. ఏంటి అవి? ఏవనగా జారత్వము. చూడండి, త్రాగడం ద్వారా శరీర కార్యములు ఎలా జరుగుతాయో, ఎలాంటి కార్యములు మనం చేస్తామో, జారత్వము, అపవిత్రత, కామకుత్వము, విగ్రహారాధన, అభిచారము, ద్వేషములు, కలహములు, మత్సరము, కోదములు, కక్షలు, భేదములు, విమతములు, అసూయ, మత్తతలు, అల్లరితో కూడిన ఆటపాటలు మొదలైనవి. చూడండి, అల్లరితో కూడిన ఆటపాటలు. తాగిన తర్వాత అల్లరి చేద్దాం, ఆటలు ఆడదాం, పాటలు పాడదాం అని ఎగురుతూ దునుకుతూ ఇవన్నీ చేస్తారు. ఇవన్నీ దేవునికి విరోధం. ఎందుకు అంటే, ఇంకొక మనం చూసినట్లయితే 1 పేతురు రాసిన పత్రిక 4వ అధ్యాయం 3వ వచనంలో ఇంకా ఈ తాగుడు వలన మనము పోకిరి వాళ్ళు అంటున్నారు, తాగుడు వలన, తాగేటువంటి పరిస్థితి వలన మనము పోకిరి శ్రేష్టలు, దురాశలు, పోకిరి శ్రేష్టలు చేస్తారు, ఈ దురాశలు చేస్తారు. మద్యపానము ఇంకేముంటుంది, అల్లరితో కూడిన ఆటలు బాగా ఆడాలి, అల్లరి చేయాలి, ఎగరాలి, దునకాలి. అందుకని త్రాగుబోతుల బిందులు, డిన్నర్ చేసుకుందామారా, తాగినాం అంటూ డిన్నర్లు చేసుకుంటారు. ఇంకా మనం చూసినట్లయితే ఈ డిన్నర్లు చేసుకుంటూ చేద్దాం అనుకొని మళ్ళీ ఇంకేమంటున్నాడు, విగ్రహ పూజలు. చూడండి, బైబిల్ వాక్యం స్పష్టంగా చెప్తుంది. 1 పేతురు 4:3లో విగ్రహ పూజలు అంటే విగ్రహాన్ని పూజించడానికి కూడా మొదలు పెడతారట. ఏంది? త్రాగడం వలన విగ్రహాన్ని పూజించడం పాటు విగ్రహంలో ఏమీ లేదు, కానీ విగ్రహాన్ని మనం పూజించుదాం. మొదలైన వాటి యందు నడుచుకొనుచు. చూసారా, విగ్రహముల పూజల యందును వాటి యందు నడుచుకొనుచు అన్యుల ఇష్టము నెరవేర్చుటకు. అన్యులు అంటే ఎవరు అంటే, ఎవరో పాపిష్టులు కాదు, అలాంటి వాళ్ళు కాదు. కానీ అన్యులు అంటే దేవుని యొక్క ఎరగని ప్రజలని అన్యులు అని అంటారు. అందువలన ఆ దేవుని యొక్క ఎరగని ప్రజలతో కలిసి ఏం చేస్తారంటే విగ్రహ పూజలు చేస్తారు. అంటే విగ్రహ పూజలు చేస్తూ మొదలైన వాటి యందు నడుచుకొనుచు అన్యుల ఇష్టం నెరవేర్చుటకు. అందుకని అన్యుల ఇష్టాన్ని నెరవేర్చుటకు గతించిన కాలమే చాలు. అన్యులు ఎట్లా చేశారు, ఎట్లా ఎగిరిపోయారు, ఎట్లా దునికారు, ఎట్లా ఎగిరారు, ఎట్లా దాయగారు, ఎట్లా పడిపోయారు. గతించిన కాలం అంటే పోయినటువంటి కాలం చాలు. నీ ముంగట ఎందరో కనపడుతూ ఉన్నారు. తాగిన వాళ్ళు ఎలా అయ్యారు, వాళ్ళు ఎలా ఉన్నారు, వాళ్ళ పరిస్థితులన్నీ మనకు కనపడుతున్నాయి. అందుకనే ఇక్కడ మనం చూసినట్లయితే 1 కొరింథీలో రాసిన పత్రికలో 6వ అధ్యాయము 10వ వచనంలో స్పష్టంగా చెప్పబడతా ఉన్నది. ఏంటిది అంటే, దొంగలైనను, లోబులైనను, త్రాగుబోతులైనను, దూషకులైనను, దోచుకుని వారైనను దేవుని రాజ్యమునకు వారసులు కానేరరు. చూసారా, దొంగలు. 1 కొరింథీ 6:10 అంటారు, దొంగలైనను, లోబులైనను, త్రాగుబోతులైనను, దూషకులైనను, దోచుకొని వారైనను దేవుని రాజ్యమునకు వారసులు కానేరరు.
అంటే చూసారా, ఈ దొంగలు వీళ్ళందరూ దేవుని రాజ్యానికి వెళ్ళరాట, తాగుబోతులు కూడా వెళ్ళరాట. మరి దేవుడు మనల్ని సృష్టించి తల్లి గర్భంలో రూపింపబడక ముందుకే నేను ఏర్పడి ఈ భూమి మీద నువ్వు పుట్టించింది ఎందుకోసం? నువ్వు త్రాగి ఇష్టం వచ్చినట్టు తిని తిరిగి చనిపోవడానిక? అలా కోరుకోవడం లేదు దేవుడు. ఎందుకంటే త్రాగుబోతులు ఇంకేమంటున్నాడంటే తెలుసా, త్రాగుబోతులు సంగమునకు సంఘత్వానికి ఆటంకమట, నాయకత్వానికి కూడా ఆటంకమట. ఎందుకు నాయకత్వానికి ఆటంకంగా ఉంటున్నా? 1 తిమోతి 3:2 నుంచి మన 2-3-8 వచనాలు మనం చూసినట్లయితే వీళ్ళు నాయకత్వానికి కూడా ఆటంకాలు, తాగుబోతుని నాయకునిగా నిలబెట్టడం కూడా చాలా తప్పు అట అని దేవుని యొక్క వాక్యం స్పష్టంగా చెప్తా ఉంది. ఇంకేమంటున్నాడంటే రోమీలకు రాసిన పత్రిక 13 వచనంలో క్రైస్తవులు కూడా మత్తులే జీవించరాదు, మత్తులో ఉండి జీవించకూడదు. మద్యపానం చేసిన వారికి శ్రమ, అంటే తాగుబోతులకు శ్రమ అని దేవుని యొక్క వాక్యం స్పష్టంగా చెప్పబడతా ఉన్నది. ఎందుకు తాగుబోతులకు శ్రమ అంటే సామెతల గ్రంథము 21:17 వచనంలో మనం చూసినట్లయితే సుఖము భోగములయందు వాంచగలవానికి లేమి కలుగు. లేమి అంటే ఏంది? సుఖము భోగములు అనుభవిస్తున్నటువంటి వానికి వాంచ కలుగును, లేమి కలుగును. లేమి అంటే దరిద్రము కలుగును. ద్రాక్షారసమును నూనెయు వంచు వానికి ఐశ్వర్యము కలగదు. అంటే నువ్వు బాగా తాక్కుంటా ఉన్నోడు ఎప్పుడు గొప్పవాడు కాదు. వాడు ఎప్పుడు తాక్కుంటూ ఉన్నాడు అనుకో, వానికి కొన్ని గుట్టల లాంటి ఆస్తులు అవి తరిగిపోతాయి. ఒకప్పుడు చాలా బాగుండేనండి అంటే ఎప్పుడైతే నువ్వు తాగుబోతుగా మారుతావో నువ్వు దరిద్రుడుగా ఉంటావని దేవుని యొక్క వాక్యం స్పష్టంగా చెప్తా ఉంది. నీ కొరకు దేవుడు మాట్లాడుతూ ఉన్నాడు, దేవుడు నీతో సూటిగా మాట్లాడుతూ ఉన్నాడు. నువ్వు తాగుబోతు అయితే చాలా జాగ్రత్త, ఎందుకంటే గతించిన కాలమే చాలును. ఇంకా మనం చూసినట్లయితే సామెతల గ్రంథము 23 నుంచి 21 ద్రాక్షారసము త్రాగువానితోనైనను, చూడండి, ద్రాక్షారసము త్రాగువానితోనైనను మాంసము ఎచ్చుగా తినువానితోనైనను సహవాసం చేయొద్దట. ద్రాక్షారసం అంటే మద్యం తాగేటంతో సహవాసం చేయొద్దట. మాంసం బాగా తింటాండి, ఇక తాగిండు మాంసం తెచ్చుకొని తిందాం పట్ట అనేటంతో కూడా నువ్వు సహవాసము చేయొద్దు. తాగుబోతులను తిండిబోతులను దేవుని యొక్క వాక్యం స్పష్టంగా చెప్తుంది, దరిద్రులగుదురు. ఈరోజు నువ్వు ధనవంతుడిగా ఉన్నావా? లేవు. ఎందుకు? నువ్వు తాగుతూ దరిద్రునివి అవుతూ ఉన్నావు. ఇంకొక విషయం ఏంటో తెలుసా? నిద్రమత్తుకు కారణము. నిద్రమత్తు ఎప్పుడు చూసిన వాడు నిద్రమత్తు ఉంటుంది. చింపిరి గుడ్డలు ధరించుటకు కారణమగును. ఈరోజు చూడండి, తాగిపోతువాడు చింపిరి గుడ్డలు ధరించుకుంటాడు, ఒక మంచి ఇస్త్రీ బట్టలు వేసుకోలేడు. ఎందుకోసము అంటే వాని యొక్క ఆలోచన ఎలా ఉంటుందంటే తాగాలి. అందుకని దేవుని వాక్యం స్పష్టంగా చెప్తుంది సామెతల గ్రంథం 23 చింపిరి గుడ్డలు ధరించుటకు కారణమగును. బట్టలు అని మంచుకుంటే తాగిన బట్టలు. చూడండి, నేను కూడా ఒకప్పుడు తాగిన వాడినే, కానీ మార్పు చెందాను. అదే తాక్కుంటుంటే ఎప్పుడో అయిపోయేటోని, ఎప్పుడో ఏదైనా జరిగిపోయేది. కానీ ఈరోజు అది బంద్ చేసిన కాబట్టికనే నేను కూడా ఇలా చక్కగా దేవుని యొక్క వాక్యాన్ని చెప్పడానికి, దేవుని యొక్క వాక్యాన్ని వినడానికి, ఒక పొజిషన్లో ఒక ఉందాతనంగా జీవించడానికి కారణం ఏంటిది అంటే తాగుడు బంద్ చేసుడు చేయబట్టి. దేవునికి స్తోత్రము కలుగును గాక. ఆమేన్, హల్లెలూయా. దేవుడిచ్చిన కృపను బట్టి దేవునికి వందనాలు. ఇంకా నువ్వు చూసినట్లయితే సామెతల గ్రంథము 29 వచనము, సామెతల గ్రంథము 29 వచనములో ఎవరికి శ్రమ, ఎవరికి దుఃఖము, ఎవరికి జగడము, ఎవరికి చింత, ఎవరికి ఏతులేని గాయాలు, ఎవరికి మంద దృష్టి ద్రాక్షారథముతో పొద్దుబుచ్చువానికే కదా. చూసారా ఏంటిదండి? ఎవరికి శ్రమలు వస్తాయి? చూడండి, సామెతల గ్రంథం 23 నుంచి 30 వరకు ఎవరికి శ్రమ ఉంది? తాగుబోతోనికి శ్రమ. ఎవరికి శ్రమ ఉంది? తాగుబోతోనికి ఉంది. ఎవరికి చింత ఉంది? తాగుబోతోనికి ఉంది. ఎవరికి ఏతువు లేని గాయాలున్నాయి? త్రాగుబోతోనికి ఉన్నది. ఎవరికి మంద దృష్టి? తాగుబోతోనికి ఉన్నది. ద్రాక్షరసముతో పొద్దుబుచ్చువానికే కదా, అందుకని 31 వచనంలో త్రాగుటకు రుచిగా నుండును, మందు చూస్తే రుచిగా కనపడుతుంది, దాని వైపు చూడకము, పిమ్మటది సర్పం వల్లే కరచును, అది సర్పం వల్లే కరచును, కట్లపాము వల్లే కరచును. 33 వచనంలో అంటాడు, విపరీతమైన నీ కళ్ళకు కనపడను, మందేయంగానే విపరీతమైన నీ కళ్ళకు మంచి కనపడతా అంటే అప్పుడు నువ్వేం చేస్తావు అంటే వెర్రి మాటలు
పలుకుదువు, ఎర్రి మాటలు పలుకుదువు. దేవునికి స్తోత్రం కలుగును గాక. ఇంకా యెషయా గ్రంథం 28వ అధ్యాయం 7వ వచనంలో, అయితే వీరును ద్రాక్షరసం వలన సొక్కి సోలుగుదురు, మద్యం వలన తత్తరపడుదురు. మద్యం తాగినోడు చక్కగా మాట్లాడాడు, వాడు చక్కగా నడువాడు తత్తరపడతా ఉంటాడు. నాయకులైన, యాజకులైన, ప్రవక్తలైన సొక్కిపోదురు. ఎవరైనా కానీ సొక్కి పోతారు. దేవునికి స్తోత్రం కలుగును గాక. ఆమేన్, ఆమేన్. యెషయా గ్రంథం 28వ అధ్యాయం 8వ వచనంలో, వారి భోజనపు బల్లయు వాంతితో కలమషమై ఉండును. వాడు తినేటువంటి తిండి కూడా వాంతి కానీ కక్కుతా అంటాడు. వాడు తాగి ఏం చేస్తాడంటే వాడు అక్కడనే కక్కుతా అంటాడు. ఒక్కొక్కసారి మేము ఎన్నోసార్లు ఫంక్షన్లో చూస్తాము, తాగి ఆ ఇస్తార్లో అన్నం కలపడు. ఒక ముద్ద తిన్న తర్వాత చెయ్యి బయటికి పోతా ఉంటుంది, ఆడ కక్కుతా అంటాడు. మొన్న ఇటీవల మేము ఒక హోటల్కి వెళ్ళాము, బాగా తాగి వచ్చాడు. మేము ఆడ కూర్చున్నాము, అన్నం తింటా ఉంటే వాడు అక్కడనే వాంతి చేసుకున్నాడు. ఆ టేబుల్ మీదనే వాంతి చేసుకున్నాడు. దేవునికి స్తోత్రం కలుగును గాక. ఆమేన్, ఆమేన్. ద్రాక్ష రసము వెక్కిరింతల పాలు చేయును, మద్యము అల్లరి పుట్టించును. దాని వశమైన వారందరూ జ్ఞానము లేని వారు. నీకు జ్ఞానం ఉన్నట్టయితే నువ్వు తాగుతానవంటే నువ్వు జ్ఞానం లేని వాడవని గుర్తుంచుకో. ఇంకేమంటున్నాడు దేవుని యొక్క వాక్యం అంటుండే, దేవుని పని యోచింపరు. దేవుడు ఉన్నాడు, నన్ను సృష్టించాడు, దేవుని కొరకు నేను బ్రతకాలి, దేవుని కొరకు కార్యం చేయాలి, దేవుని యొక్క పనులు మీరు చేయాలని యోచించారట. ఇంకా చివరిగా మనం ముగింపులోకి వస్తున్నాం. యెషయా గ్రంథం 5వ అధ్యాయం 11-12లో, మద్యము త్రాగుదుమని వేకువజాము, ఇక్కడ అంటున్నాడు, వేకువనే లేచి ద్రాక్ష రసము తమకు మంట పుట్టించును. తాగుతాడు వాడికి, వాడి కడుపులో మంట పుట్టించే వరకు పానము చేయ వారికి శ్రమ. వానికి కడుపులో మంట వచ్చేంత వరకు శ్రమ. వారు సితార, స్వరమండల, తంబూరాలు, సన్నాయిలను వాయించుచు ద్రాక్షరసం త్రాగుచు విందులు చేదురు, కానీ యెహోవా పని యోచింపరు. ఆయన హస్తకృత్యములను లక్ష్య పెట్టరు. దేవుడు చేసినటువంటి పనిని లక్ష్య పెట్టరు, హస్తకృత్యములను కూడా లక్ష్య పెట్టరు. కానీ వాళ్ళు ఇష్టం ఉన్నట్టుగా ఎగురుతూ ఉంటారు, దునుకుతూ ఉంటారు. చివరిగా మరొక వాక్యం లూకా సువార్త 21:34 చదివి ముగించుకుందాము. మీ హృదయములు ఒకవేళ తిండి వలనను, మత్తు వలనను, ఐవిక విచారం వలనను మందముగా ఉన్నందున ఆ దినమున అకస్మాత్తుగా మీ మీదకి వచ్చినట్లు రాకుండా మీ విషయం మీరు జాగ్రత్తగా ఉండాలని దేవుని యొక్క వాక్యం కోరుకుంటుంది. కనుక ప్రియమైనటువంటి దేవుని బిడలారా, నిజంగా దేవుడు బిడలారా అంటే మీరందరూ దేవుని బిడలే. దేవుడు మిమ్మల్ని కోరుకుంటున్నాడు ఏంటంటే, ఇక నుంచి తాగకండి, మీ కుటుంబాన్ని మంచిగా పోషించుకోవాలి. ఎందుకంటే నా ఇష్టం, నా సొమ్ము నేను తాగుతాను అనొచ్చు, కానీ దేవునికి నువ్వు లెక్క అప్పగించాలి. నువ్వు ప్రతిదానికి నువ్వు దేవునికి లెక్క ఖచ్చితంగా అప్పగించాలి. అది వినడం కొరకే దేవుడు ఈరోజు సజీవంగా నేను ఉంచాడు. ఇటు వాక్యం ద్వారా నువ్వు బలపడి దీవించబడాలని కోరుకుంటూ చిన్న ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా, నీకు వందనాలు, స్తోత్రములు తండ్రి. విన్న ప్రతి బిడ్డని దీవించి ఆశీర్వదించి నీ నామానికి మహిమ తెచ్చే బిడ్డగా ఉండునట్లు కృపను అనుగ్రహించమని, యొక్క వాక్యం అందరిలో ఫలింపచేయమని యేసు నామమున ప్రార్థిస్తున్నాను పరమ తండ్రి. ఆమేన్.